యేసయ్య మనతో వస్తే, లేక యేసయ్య వెనకాల మనం వెళితే మనకు దిగులు ఉండదు. బయట పరిస్థితులు ఏ విధంగా ఉన్నా మనకు భయం ఉండదు. Because he is with us. Emmanuel, God is with us. యేసు మనకు తోడుగా ఉన్నాడు, మన పక్షంగా ఉన్నాడు, మన ప్రక్కనే ఉన్నాడు. ఆయనకు కృతజ్ఞతలు చెల్లించుదాం, వందనాలు చెల్లించుదాం, ఆరాధించుదాం, ఆయన ఘనపరచుదాం. నీవే నాతో వస్తే కొరత నాకుండదు. జయశీలుడైన ప్రభు మనతో ఉండగా, సమూహము అనే శత్రువు మన ఎదుటకు వచ్చినా గాని, దండెత్తి మోహరించినా గాని 10,000 మంది ఏ విషయంలో భయపడనక్కర్లేదు. ప్రభు ఒక్కడు మన పక్షమునున్న లోకమంతా ఏకమైన మనకెప్పుడు జయమే. కనుక ప్రభు ఎల్లవేళలా ఆయన నీ సన్నిధి నాకు తోడుగా ఉండాలి ప్రభు అని అడుగుదామా? దేవుని సన్నిధిని కోరుదాము. నీవే నాతో వస్తే ఓటమి నాకుండదు. నీవే నాతో వస్తే ఓటమి నాకుండదు. నీవే
దిగులుండదయా. ఎటువంటి నాయనా తెగులు ఏ రోగము నన్ను అంటదు ప్రభువా. నీ కాపుదల నీ కంచె నా చుట్టూ ఎల్లవేళలో ఉన్నదయ్యా. అవును, దేవుని వాక్యం సెలవిస్తుంది, యెహోవా ఉత్తముడని, యెహోవా మంచివాడని, ఆయన కృప నిరంతరముండునని వాక్యంలో ఉన్నది. ఈ రోజున రాత్రికాల సమయంలో యేసయ్యని పిలువగా ఆయన ఉత్తముడైన దేవుడు, మంచి దేవుడు, మంచి చేయ దేవుడు, నీ పక్షమున ఈ రోజున కార్యము చేసే దేవుడు ఉన్నాడు, నిలిచి ఉన్నాడు నీ పక్షమున. ధైర్యముగా దేవుని వైపు చూస్తూ పాడుదాము. మొదటి చరణం. నీవే నాతో వస్తే దిగులు నాకుండదు. నీవే నాతో వస్తే దిగులు నాకుండదు. యేసయ్యా నీవే ఆజ్ఞాపిస్తే దిగులు నన్నంటదు. నీవే ఆజ్ఞాపిస్తే దిగులు నన్నంటదు. నీవే కావాలయ్యా, నాకు రావాలయ్యా, నీవే కావాలయ్యా, నాకు రావాలయ్యా. యేసు నీవే కావాలయ్యా, నాతో కూడా రావాలయ్యా. యేసు నీవే కావాలయ్యా, నాతో కూడా రావాలయ్యా. కలుడా నీ దివ్య సన్నిధి నన్ను ఆదుకుని నా పెన్నిధి. కలుడా